เกิดอีหยังขึ้นกับน้องฮักแพง เป็นหยังเอฟซีแฟนคลับพากันกระโดดเข้ามาปกป้อง บอกว่าเซฟน้องฮักแพง สาวน้อยลำเพลินโชว์ ยิ่งถูกบูลลี่ ยิ่งดัง ยิ่งปังครับผม ว่าซั่นเด้ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวคลิปนี้เนาะ มาพบมาพ้อกันช่วงเช้าๆ นั่นเอง ค่ำคืนที่ผ่านมาเกิดเรื่องแปลกประหลาดเนาะท่านผู้ชม ช่วง 12 โมง 30 นาที พวกเจ้าเห็นแล้วบ่ พระจันทร์เปลี่ยนสี จากสีขาวธรรมดากลายเป็นสีส้ม สีแดง หลายคนก็ตื่นขึ้นมาถ่ายคลิป ถ่ายรูป ถ่ายฮอย เอาไปโชว์อยู่ในโลกโซเชียล สนุกสนานกัน แต่ว่ามันมีอีกเรื่องหนึ่งที่เกิดขึ้นพร้อมกันกับพระจันทร์เปลี่ยนสี ก็คือตัวน้องฮักแพงนั่นเองเนาะ อยู่ๆ มีเอฟซีแฟนคลับผู้หนึ่งกระโดดเข้ามาปกป้องและมาบอกให้บุคคลมีจำนวนหนึ่ง ที่คอยแซะ คอยบูลลี่ คอยยกยอปอปั้นศิลปินคนหนึ่ง แล้วก็คอยมาเหยียบมาข่มน้องฮักแพงให้ตกต่ำลง ดังนั้นเอฟซีแฟนคลับผู้นี้ลาวจึงออกมาเขียนเนาะ ระบาย ส่งสัญญาณไปให้บุคคลที่บ่หวังดี บุคคลที่บ่หวังดีต่อน้องฮักแพงนั่นเนาะ เพิ่นเขียนว่าแนวนี้ เลิกแซะศิลปินเถอะครับ ผมบ่ฮู้ว่าคุณทำไปเพื่อหยัง ครอบครัวตัวเองดีขึ้นหรืออิจฉาศิลปิน ลองมองภาพกว้างๆ นะ ศิลปินนิวเจนที่กำลังเดินตามฝัน มีมากมายหลายร้อยคน เด็กๆ ก็มาตามฝัน เพื่อหวังให้ครอบครัวมีอยู่มีกิน จะเด่นจะดังหรือบ่ยังบ่ฮู้ เวลาเห็นคุณแซะศิลปิน ทำให้ผมรู้สึกแย่ และหดหู่แทนตัวคุณมากนะ ว่าซั่นเด้ เกิดมาในครอบครัวแบบไหน ถึงได้คิดได้แค่นี้ ผมอายุ 50 กว่าปี เบิ่งหมอลำเป็นกะย้อนเสียค่าบัตร 180 บาท ก็เพราะน้องอุ๋งอิ๋ง โอ้ แรกเริ่มนี่แม่นเพิ่นเป็นเอฟซีของอุ๋งอิ๋งเพชรบ้านแพง แล้วผมก็ยกให้น้องอุ๋งอิ๋งเป็นตัวอย่างที่ดีกับศิลปินนิวเจนรุ่นใหม่ๆ แต่ก็ขอขอบคุณคนบ่กี่คนนะ ที่ชอบดูถูกและด้อยค่าศิลปิน ทำให้ผมรู้สึกรักและเห็นใจน้องฮักแพงมากขึ้นทุกวัน สร้างตัวตนชัดเจนขึ้นทุกวันด้วยความสามารถตัวเอง สมองอันน้อยนิดของคุณ ถ้าคิดเป็นนะ ปิดฤดูกาลวงหมอลำ มาลัยจากพ่อๆ แม่ๆ รวมกันแล้วถึง 700,000 กว่าบาท สมองคิด คิด คิด แฮชแท็กเซฟน้องฮักแพงสาวน้อยลำเพลินโชว์ ยิ่งบูลลี่ ยิ่งปังครับผม ตามที่เจเบาลาววิเคราะห์นะ คุณพ่อท่านนี้แรกเริ่มเป็นเอฟซีของอุ๋งอิ๋ง แล้วทุกมื้อนี้เพิ่นก็ยังเป็นเอฟซีของอุ๋งอิ๋งอยู่นั่นแหละ เพิ่นบ่ไปไสดอก แต่ว่าสาเหตุหยังเพิ่นจึงมามักน้องฮักแพง เพิ่นจึงมาฮักน้องฮักแพง กลายมาเป็นผู้หนึ่งที่เป็นเอฟซีของน้องฮักแพง คือกับเจเบาลาวเลย เจเบาลาวอ่านไปคิดใส่โตเอง คิดใส่โตของเจเบาลาว สาเหตุที่เจเบาลาวมาติดตามน้องฮักแพง มาเป็นเอฟซีน้องฮักแพง ก็คือมีเอฟซีของอุ๋งอิ๋งบางคน ที่คอยวิพากษ์วิจารณ์โตเจเบาลาวเอง คอยวิพากษ์วิจารณ์โตน้องฮักแพง คือเจเบาลาวมาเป็นเอฟซีของน้องฮักแพง คือเกิดมาจากความสงสารเช่นเดียวกัน ว่าสงสารแฮงๆ ว่าเป็นหยังเอฟซีอุ๋งอิ๋งบางคน จึงดูถูกดูหมิ่นดูแคลนศิลปินคนอื่นที่นอกจากอุ๋งอิ๋ง อันนี้เจบ่าวลาวกล้าเว้าเต็มปากเต็มคำ เพราะมันเกิดขึ้นกับโตเจบ่าวลาวเอง ตอนเจบ่าวลาวเฮ็ดคลิปเกี่ยวกับหมอลำ ยอมรับว่าเฮ็ดคลิปมาจากอุ๋งอิ๋ง จุดเริ่มต้นมาจากอุ๋งอิ๋ง แต่เป็นหยังเจบ่าวลาวจึงยกย้ายซ้ายสอยออกจากอุ๋งอิ๋ง แล้วมาเฮ็ดข่าวเกี่ยวกับผู้อื่น อันดับหนึ่ง มีเอฟซีแฟนคลับบางคนของอุ๋งอิ๋งนี่แหละ ปากบ่ดี บ่มีมารยาท คอยดูถูกโตศิลปินและดูถูกฮอดโตเจบ่าวลาว ไล่ให้เจบ่าวลาวบ่ให้มาเฮ็ดคลิปอุ๋งอิ๋ง แต่ว่าโตอุ๋งอิ๋งบ่ฮู้ และโตอุ๋งอิ๋งก็บ่เคยไล่เอฟซี บ่เคยไล่ยูทูบเบอร์ เจบ่าวลาวเคยเฮ็ดคลิปแล้วว่าสาเหตุย้อนหยังยูทูบเบอร์หลายช่องจึงหยุดทำข่าวเกี่ยวกับอุ๋งอิ๋ง สาเหตุมาจากมีแฟนคลับบางคนปากดี ปากปลาแดก ปากแจ่ว โตเป็นเอฟซีแฟนคลับแล้ว คิดว่าโตเป็นเจ้าของอุ๋งอิ๋ง จะเว้า จะด่า จะบูลลี่ จะดูถูกไผก็ได้ นี่แหละคือสาเหตุ ช่วงหลังๆ นี่เจบ่าวลาวจึงบ่ค่อยทำข่าวเกี่ยวกับอุ๋งอิ๋ง ก็คือมีเอฟซีแฟนคลับของอุ๋งอิ๋งบางคน ที่ปากบ่ม่วน ไล่ให้ยูทูบเบอร์หลายช่องบ่ให้ไปทำข่าวอุ๋งอิ๋ง ทั้งๆ ที่เจ้าบ่ได้แม่นเจ้าของอุ๋งอิ๋ง เจ้าบ่แม่นโตอุ๋งอิ๋ง เจ้าบ่มีสิทธิ์เฮ็ดแบบนั้น ก็หลายคนเข้ามาให้กำลังใจเจบ่าวลาว มันบ่แม่นอุ๋งอิ๋ง มันบ่ได้แม่นบอสโจ บอสโจบ่ได้ห้าม อุ๋งอิ๋งบ่ได้ห้ามเจ้า แม่นอยู่ บอสโจบ่ได้ห้าม อุ๋งอิ๋งบ่ได้ห้าม แต่คนของเขาเว้า คนของเขาว่า เวลาเขาเว้าให้เฮานี่ เฮามีจิตมีใจ มีหัวใจ เฮาก็เคียดก็แค้นเป็นคือกัน อันนี้คือสาเหตุหนึ่งที่ลดทำคลิปอุ๋งอิ๋งไป แล้วมาทำคลิปเกี่ยวกับศิลปินคนอื่น แล้วกับคุณพ่อท่านนี้เพิ่นออกมาอัดอั้นตันใจ ด้วยความอัดอั้นตันใจนะ ยิ่งเอฟซีอุ๋งอิ๋งบางคนบูลลี่น้องฮักแพงเท่าใด ลาวยิ่งมีความรู้สึกฮักและมักน้องฮักแพงขึ้นเท่านั้น นี่ บุคคลคนนี้ก็เว้าแบบเจบ่าวลาวเป๊ะๆ เลย เพราะหยัง เพราะฮักแพงสร้างตัวตนด้วยสองมือของเขา โดยที่บ่มีไผ ซุกยู้อุ้มซู ลาวเว้าแบบนี้ก็หมายความว่าจั่งใด อุ๋งอิ๋งมีพ่อดึง มีพ่อโจ มีพ่อกรรชัย มีพ่อนนท์ หลายหลายพ่อช่วยเหลือทุกสิ่งทุกอย่าง ก็เลยจึงมีอุ๋งอิ๋งในมื้อนี้ แต่สิ่งที่ลาวบอกว่านี่ ฮักแพงนี่มีชื่อมีเสียงโด่งดังขึ้นมาทุกมื้อนี้ เกิดมาจากการบูลลี่ของเอฟซีอุ๋งอิ๋งบางคน เอ้า คลิปนี้ก็เอามาฝากฝังไว้ส่ำนี่แหละ ไผบ่พอใจแนวใดก็สามารถส่งมาใต้คอมเมนต์ แต่ทุกสิ่งที่ข้อยเฮ็ดมานี่ข้อยบ่ได้ให้เอฟซีทั้งสองฟากฝั่งมันทะเลาะวิวาทกัน แต่เว้ามาจากความเป็นจริง ที่มันเกิดขึ้นจริงว่ามีเอฟซีอุ๋งอิ๋งบางคนแท้ ที่คอยบูลลี่ คอยดูถูก คลิปข้อยเฮ็ดข่าวเกี่ยวกับฮักแพงใหม่ๆ สดๆ บ่เกินอาทิตย์หนึ่ง ก็มีเอฟซีอุ๋งอิ๋งมาคอมเมนต์ บอกว่าน้องฮักแพงแนวนั้นแนวนี้แหละ อีแมบแนวนั้นแนวนี้แหละ เบิ่งแหม สิ่งที่เขาเฮ็ด แต่ว่าจะเป็นเอฟซีตัวจริงหรือเอฟซีตัวปลอม ข้อยบ่ฮู้ ฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี